남부 캘리포니아에서 강한 흔들림이 감지됐습니다. 오늘 아침 규모 5.2의 지진이 발생했는데요. 바로 정리해드릴게요. 지금 구독 누르고 놓친 뉴스를 확인하세요. 지진은 4월 14일 오전 10시 8분 줄리안 근처에서 발생했습니다. 깊이는 약 13km로 로스앤젤레스부터 샌디에이고까지 광범위한 지역에서 진동이 느껴졌습니다. 전날엔 규모 3.3의 전진이 있었고 전문가들은 엘시노어 단층과 관련이 있을 것으로 보고 있습니다. 약 2,500만 명이 흔들림을 경험했고 현재 캘리포니아 주정부는 피해 여부를 확인 중입니다. 더 큰 지진의 전조일 가능성도 배제할 수 없는데요. 통계적으로는 5% 확률입니다. 지진은 언제든 어디서든 발생할 수 있습니다. 지금 가족과 함께 대피 요령을 점검하세요. 더 큰 지진은 올 수도 안 올 수도 있습니다. 하지만 준비는 지금입니다. 여러분의 생각을 댓글로 공유해주세요.